เบิ่งตะวันแล้วปลูกกล้วยกับพี่น้อง นี่ก็น้ำพี่น้อง น้ำไหลมาจากในคลองแล้วค่ะ เบิ่งตะวันแล้วปลูกอ้อยพี่น้องบัดทีนี้ แล้วปลูกใส่ ปลูกอ้อยพันธุ์ค่ะพี่น้อง อ้อยพันธุ์หวานที่เพิ่นอิ้วขายหั่นน่ะ แล้วปลูกใส่ท่อแบบนี้ค่ะ แล้วว่า ฝุ่นจั่งค่อยบ่หนีไปไสว่าซั่น แล้วว่า ป๊าด เปียงอิดเติบอยู่เด้อค่ะพี่น้อง แล้วไปหาเก็บอยู่เลาะใดแด่ อิดก็ได้เก็บอยู่เลาะข้างบ้านนะคะ เทิงโค้ง ยางรถ เทิงโค้งอิดนั่นล่ะพี่น้อง พุ้น เฮ็ดไปใส่ พุ้น แล้วก็เอาขี้เถ้า แล้วก็ยังฝุ่น ยังฝุ่นขี้งัวขี้ควายล่ะค่ะ ยังฝุ่นขี้งัว ปุ๋ย บ่แม่นปุ๋ยค่ะ ฝุ่นขี้งัว บ่ทันได้สั่งอยู่ค่ะ ฝุ่นก็ได้ ก็เฮ็ดไปแบบนี้ค่ะ มื้อนี้ก็จ่งไว้กว้างแด่ เพื่อเฮาตัดหญ้าพอดีเนาะ เบิดมื้อ ไปออกเวรมา ชุดกันเปื้อน นี่นะ ชุดกันเปื้อนนี่มันดูมันเห็น เอาออกได้เท่า ออกอีก หยัง เอาออกไปอีกมันแวบ มันบ่งาม บัดนี้บ่กว้างออกอีก เออ ออกไปอีก ออกไปอีก เว้ย ก็ส่ำนี่แหละ เอ้า มันก็ ข่อยเบิ่งมันก็บ่อันนั่นเนาะ มันเป็นอันน้อยๆ เนาะ อันแวบ มันใส่อันนี้พอดี เอามาตั้งว่าบักหลายเนาะ ก็เลยนั่น เอาดินเปอะไว้ เดี๋ยวอีกจักคล้องต่ออีกสามคล้อง ได้สองคล้องแล้วอีกสามคล้องก็พอ พอดี สามคล้องก็พอ โอ้ย จิมันเวียกหลายพี่น้อง บ่เข้าสวนก็มานี่ ออกมาจากสวนแล้วก็มาต่อนี่ต่อ เอาใส่กันมันล้มเตี้ย กันมันเน่อ ป่าหญ้าคาที่พี่น้องมือ มีแต่หญ้าคา เอาหญ้าได้บ่บุ ตุ่น ว่าสิปลูกธรรมดาแล้ว แล้วเพิ่นว่าย้านปุ๋ยย้านหยังหนีเบิดว่าซั่น แล้วว่าเอาแบบนี้สิบ่ดีกว่าติว่าซั่น เอาปุ๋ยลงนี่ก็สิอยู่นี่โลดไปเด้ แล้วว่าเนาะ นะคะ ท่านั้นแล้วก็ปลูกต้นกล้วย ออกจากสวนแล้วก็มานี่ ยามมื้อแลงก็จะได้ไปสวนอีก เจ้าว่าสิไปเอาสายยางลง เจ้าไปเอาลงไป สายยาง บ่ทันไปเอาสายยางลงอยู่ เฮ้ มื้อเช้านี่ เพิ่นเฮ็ดงานหลายวัน เพิ่นยังบ่ได้พัก อันนี้บ่ทันได้พักอยู่ คักคักคัก สมกับรอมันได้ขายดีๆ ได้กะไค เอาเฮ็ดไปพี่น้อง แรกๆ มันก็ลำบากเด้จักหน่อยหั่นละ เฮาอันเฮ็ดใหม่เนาะพี่น้องเนาะ นี่โค้งยางน้อย ออกจากสวนก็มาบ้าน มาบ้านแล้วก็ไปสวนอยู่นี่ล่ะค่ะ ลาวแล่นตามหน้าตามหลังอยู่คนผู้เดียว จักสิไปทางใดแหน่ น้ำยังแห้งอยู่เด้พี่น้องนี่ แล้วก็ตักเอาอยู่นี่ล่ะ ขึ้นมาใส่นี่ ต้นกล้วย พันธุ์เล็บมือนาง กับพันธุ์กล้วยน้ำว้าค่ะ ที่นี่ว่างเปล่ามาบ่แม่นสิ 10 ปีติพี่น้อง บ่เฮ็ดหยัง เอาไว้จั่งซี้ล่ะ แล้วก็เลยคิดว่าอัน ปลูกอ้อยหวานสิบ่ดีบ่ ว่าซั่นละว่า แล้วก็เลยลองเบิ่งค่ะพี่น้อง เอาลองเบิ่ง ลองเบิ่ง อ่ะ นะคะ ได้ของลาวอีหลี ขอบคุณทุกๆ การรับชมค่ะ